মকসদ নিয়া ধৈর্য হারে বইমু, আমি আশা করিয়ার সেই মকসুদরে আল্লায় পূরণ করিয়া দিবা। আমার ভাইয়াইন অকল, কিন্তু মজলিসর সৌন্দর্য বজায় রাখতে লাগবো। যত ভাইয়াইন অকল পিন্ডালর সাইডে বওয়া, এরা কিন্তু মাঝে আই যাইতা। যদি আমরার কাছে নবীজির আদর্শ এবং চরিত্র থাকে, পিন্ডালর সাইডে না বইয়া মাঝখানো আইলে আমরা নবীজির মায়ার বনি যাইমু। কারণ দেখা যার সামান্য সময় বইমু, এরপরে আমরার দরকার, আমরা উঠিয়া উঠিয়া যাইতাম গি, নমুনাটা দেখা যার, ভাবটা নমুনার। তে আমার মাত অইলো যে আল্লাহ পাওয়ার উদ্দেশ্যে আইছইন, অনো আইয়া বইছইন, ওটাও আল্লাহর সাহায্য। আপনারা সামান্য উঠি উঠি দুরূদ শরীফ পড়ি পড়িয়া নিজস্ব কেরাম আছে। اللهم صل سيدنا سيدنا مولانا محمد। তোমার নামের আওয়াজ নবী বিশ্ব জগতে, নূরের ছায়া, নূরের আলো তোমার নামেতে, নূরের ছায়া, নূরের আলো তোমার নামেতে। اللهم صل على سيدنا وعلى آل سيدنا مولانا محمد। মায়ের কুলে দয়াল রসুল আল্লাহ তাআলার নজরে, দরুদ পড়েন সকল মুমিন কলবের ভিতরে। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد. জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমরা পাইছি, আমরার ভাগ্যর মধ্যে জুটছে, কিন্তু নসিব নাই আমরা দেখা, আমরা নবীজি দেখছি না। আল্লাহ রাব্বুল আলামিনে নবীর প্রশংসা আর তারিফ যা কোরআন শরীফর মধ্যে রাখছইন, ইটা অধিক। শেখ সাদী ফরমাইতা যে নবীজির তারিফ আর প্রশংসা বয়ান করা কোনো আলিম, কোনো মুহাদ্দিস কেউরর হিম্মত নাই যে আল্লাহ অধিক নবীজির প্রশংসা আর তারিফ করছইন। ندانم کدامین سخن گویمت که والاتر ایزا چه من گویمت. ندانم کدامین سخن گویمت که والاتر ایزا چه من گویمت. ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনার প্রশংসার কোন কথাটি আমি বলবো? যাহা বলবো তার চেয়ে আপনি অধিক আল্লাহ পাকর কাছে। কউক্কা সুবহানাল্লাহ। সেই নবীর উম্মত আল্লাহ পাকে আমরারে বানাইছে। আজ আমার ভাইয়াইন অকল, নবীজির খুশবু নিয়া যদি আমরা কবরো পৌঁছিতে পারি, তে আল্লাহ পাকে ফরমাইতরা, অহুদর সমতুল্য গুনাহ যদি অই যায়, এরপরে মাফ। কউক্কা সুবহানাল্লাহ। تیری محبوب کی یا رب شباہت لے کر آیا ہو، حقیقت میں اس کو تو کر دے کہ میں صورت لے کر آیا ہو۔ تیری محبوب کی یا رب شباہت لے کر آیا ہو، حقیقت میں اس کو تو کر دے کہ میں صورت لے کر آیا ہو۔ সাহাবায়ে কেরাম শহীদ, এরারে কবরো রাখা অইছে। যখন দফন অইগেছে গিয়া শেষ, আল্লাহ রব্বুল আলামিনে ফরমাইলা, "ও আমার বন্দারা, এখন কি চাও? যেহেতু তুমাতানর জিসিম রক্তমাখা বদন, এখন যেটা চাইবায়, আমি আল্লায় তুমাতানরে ওটা দান করমু।" সাহাবা অকলে ফরমাইলা, "আয় আল্লাহ, আমরার রসুল আপনার মাহবুব, তান সুরত, তান কুনু নমুনা যুদি আমরার মাঝে পাওয়া যায়, তে আমরারে মায়া করইন, আমরার কাছে বিলকুল কুন্তা নাই, আমরা খালি আতে আইছি।" আল্লাহ পাক পরওয়ারদিগার আলমে সাহাবায়ে কেরাম অকলরে টান মারিয়া তান কুদরতি কুলো লইলা আর লইয়া কইলা, "হে আমার বন্দারা, তুমাতানর জখমর মধ্যে, ব্লাডর মধ্যে আমার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খুশবু পাওয়া যায়। সেই নবীর উম্মত, আইজ ব্লাড বওয়ানির দরকার নাই, চকুর পানি ভাসাইবারও কুনু প্রয়োজন নাই। শুধুমাত্র নবীজির আদর্শ নিয়া, চরিত্র নিয়া যুদি মুসলমান মউতর সম্মুখীন অও, আরে মুসলমান, কাফনর কাপড় গার মধ্যে লাগাও, তে আল্লাহ রব্বুল আলামিনে ফরমাইন, আমি আল্লাহ ডাইরেক্ট হাজির অইয়া যাই।" আল্লাহ রব্বুল আলামিনে ফরমাইন, হে আমার নবী, আপনে কইয়া দেইন, "قل إن كنتم تحبون الله فاتبعوني।" যে তারারে আপনে কইয়া দেইন, তারা যুদি আল্লাহ পর্যন্ত পৌঁছিতে চায় আর আল্লাহ পর্যন্ত পৌঁছে, তা অইলে তারা যেন আপনার ইত্তেবা করে, আপনার অনুসরণ করে। তারা আপনার ইত্তেবা যুদি করে, আপনার অনুসরণ করে, তা অইলে আল্লাহরে পাওয়া তাদের লাগি আসান অইবো। فاتبعوني, নবীজির ইত্তেবা, নবীজির অনুসরণ করা লাগবো। কোরআন শরীফো আল্লাহ তাআলায় আর কেউর কথা উল্লেখ করছইন না, না বেহেশতর কথা উল্লেখ করলা, না জাহান্নামর কথা উল্লেখ করলা, জাহান্নামর বয়ান আলগ করলা, জন্নত আলগ করলা। কিন্তু আল্লাহ রব্বুল আলামিনে ফরমাইন, "ও আমার নবী, কইয়া দেও, তারা যুদি বেহেশতো যাইতো চায়, তারা যুদি আল্লাহর দ্বারস্থ অইতে চায়, তারা যুদি আখিরাত পাইতো চায়, فاتبعوني, তারা যেন আপনার ইত্তেবা করে, অনুসরণ করে।" আমার মুসলমান, আমার জওয়ান অকল, সেই নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জমিনো কুন পর্যায়ে তশরিফ আনলা, কার ঘরো জন্ম নিলা, কুন পরিবেশো আইলা, ইটা সমস্ত কিতাব কোরআন হাদিসর মধ্যে বসাইল আছে। যেই সময় আপন ছেলে, আপন মেয়ে, নিজর মা বুঝে না, বাবা বুঝে না, সমাজ আপনার কিতাও বুঝে না, ভাই বিরাদ আপনার কুনু কিচ্ছু বুঝে না, হারাম হালাল বুঝে না, তখনকুর যুগো নবীজির আগমনী আল্লাহ তাআলা জমিনর মধ্যে ফিট করিয়া দিলা। নবীজির পিতা আপনার আমার মতন যদিও, কিন্তু গোটা মক্কা মুআজ্জামার মাঝে এখনো প্রমাণ আছে নবীজির পিতার। কও সুবহানাল্লাহ। নবীজির পিতা রোজ মজদুরি করনেওয়ালা আছলা, ওলা গরিব আছলা। মক্কা মুআজ্জামার জমিনো দ্বিতীয় আর গরিব ইলা কুনু পুরুষ নাই। ওলা সিধা সরল পুরুষ আছলা। মক্কা মুআজ্জামার জমিনো যার মজদুরি করতা, সেই মালিকেও বড় মায়া মহব্বত করতা। একদিন কুনু এক ব্যক্তি জিজ্ঞাসা করলো যে, "ও আব্দুল্লাহ, তুমি আটিয়া যাইতেও বুঝা যায় চিন্তাযুক্ত, এবং কুনু মানুষের ধারে কাছে তুমারে পাওয়া যায় না, কুনু সমাজো তুমারে পাওয়া যায় না, কুনু দোকানো পাওয়া যায় না, কুনু হাসি ফুর্তির মজলিসো আপনারে পাওয়া যায় না। সব সময় দেখা যায় আপনে চিন্তাযুক্তর মধ্যে। একটু আমারে কইন না। নবীজির পিতা আব্দুল্লাহ কইলা, ও ভাই, আমি সব সময় চিন্তা ওটা করি যে কোন জাগাত গেলে আমি আল্লারে পাইমু, যে কোন জাগাত গেলে আল্লারে পাইমু। আইজ আমরা মুসলমান, আইজ আমরা বাজারো আইছি, কিন্তু আমরা তো একটা দিলর মধ্যে আনতাম আসলো যে আইজকে নোয়াগ্রাম মাদ্রাসার জলসাত গেলে কমসে কম তো আল্লারে পাওয়া যাইব, আল্লারে পাওয়া যাইব। কইন যাইন আমার মাইয়াইন অকল, শিওর না? শিওর নায়। দুনিয়া জমিনো যাওয়ারও কুনু সিরিয়াল নাই, আওয়ারও সিরিয়াল নাই, কিন্তু দুনিয়া জমিনো আওয়া শিওর নাই, যাওয়া শিওর আছে, আছে নি না? না, দুনিয়া জমিনো যাওয়া কিন্তু শিওরের মধ্যে কুনু শক সন্দেহ নাই, কিন্তু আওয়াটা শিওর নাই। আইতে পারো, না আইতে পারো, জন্ম নিতেও পারো, না নিতেও পারো, আর জমিনো আওয়ার পরে কিন্তু যাওয়া একবারে শিওর। আব্দুল্লাহ ফরমাইন, গোটা মক্কাত আল্লারে খুঁজাইলাম, শহরো আল্লারে খুঁজাইলাম, ময়দানো আল্লারে খুঁজাইলাম, কুনু দিকে আমি আল্লারে পাই না। তুরু আইলা বিবির কাছে, আইয়া দেখইন বিবির দো চক্ষু দি পানি ভাসিয়া যাইতেছে। জিকাইলা, হে আমার বিবি, আমার জাওজা, কোন দুঃখে কান্দিতেছ? না তুমার নান নকফার কারণে, যে তুমার নান নকফা পরিপূর্ণ দিতে পারিয়ার না, এর কারণে তুমি কান্দরায়, না অন্য কুনু উদ্দেশ্যে কান্দরায়? বলে, এ স্বামী, আমি কান্দিয়ার আপনার দুঃখে দুঃখিত অইয়া। সকাল থাকি লইয়া বিকাল পর্যন্ত মজদুরি নাই, সকাল থাকি লইয়া বিকাল পর্যন্ত রুজির একটা দিন আপনারে অবসর দেখা যায় না। আপনার দুঃখে দুঃখী অইয়া আমি আল্লাহ রব্বুল আলামিনর কাছে কান্দিয়ার। বলে, আয় আল্লাহ, আমারে দুনিয়া জমিনো কুনু দিন যদি ছেলে সন্তানর মা বানাও, ওলা এক ছেলে আমারে দিও, আসমান এবং জমিনর মধ্যে যেইন দামি এবং সম্মানী অইন, আমার ছেলে যদি দামি এবং সম্মানী অইন, আমার স্বামীও ইজ্জতি এবং সম্মানী বনিয়া যাইবা। কউক্কা সুবহানাল্লাহ। ওলা জাওজার দরকার নানি কইন চাই? যে জাওজায় বুঝ পাইলা যে আমি যদি একজন ছেলে পাই, তে আমার স্বামী দামি অইতা, একজন মেয়ে যদি পাই, তে আমার স্বামী দামি অইতা, ইজ্জতি অইতা, সম্মানী অইতা, তাহলে আমার ছেলে এবং মেয়ে পাওয়াটা সার্থ অইবো। ইলা উদ্দেশ্য অইলে মেয়ে এবং আপনার বিবি সে আল্লাহ পাকর হুকুম মানিয়া, আল্লাহ পাকর আদর্শ মানিয়া আপনার আল্লাহর ছায়াত থাকতে লাগবো নি না? না। নবীজির আম্মাজান আমিনা আল্লাহ পাকর কাছে হাত উঠাইলা, আল্লাহ রব্বুল আলামিনে দোয়ারে কবুল করিয়া নিলা। দোয়া যখন কবুল অইগেল, আল্লাহ তাআলায় আমিনারে ডাইরেক্ট জানাইয়া দিলা, আমিনার দিলর মধ্যে ইলহাম বনিয়া গেল, বলে, "ও আমিনা, তুমার দোয়া আল্লাহর কাছে কবুল। তুমি হয়তো আখেরি নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মা বনিয়া গেলায়।" আব্দুল্লাহর দিলো আল্লাহ তাআলা ইলহাম ঢালিয়া দিলা। এদিন রাইত বালা ছেলে এবং মেয়ে পাইলে মা বাবার আপনার জিন্দেগি উলট পালট অইযায়। আর যদি বাইরা চালা ছেলে মেয়ে পাও, আস্তা পরিবার ধ্বংসর পথে। ভাইরাস কুনু আওলাদ যদি পাও, তে আপনার পরিবারও থাকায় আর না থাকায় সমান, পরিবার শেষ। যদি ছেলে সন্তান আল্লাহওয়ালা পাও, দিনদার ছেলে সন্তান পাও, তে পরিবার উজ্জ্বল অইবো, মা বাবার ভাগ্যর সেতারা চমকিয়া উঠবো। আব্দুল্লাহ সকালে যখন উঠলা, উঠার পরে তান বিবিয়ে ফরমাইলা, "ও স্বামী, আজকে বুঝা যায় আপনে জোয়ান হিসাবে।" তখন আব্দুল্লাহ মুস্কুরি হাসি দিয়া কইন, "ও আমিনা, আরে আমার গতকাল আমার শারীরিক অবস্থা যে পর্যায়ে আসলো, আজকে কিন্তু বুঝাইয়ার এই পর্যায়ে নাই। আমি ছোটবেলা যেবলা আসলাম, আমি ছোটবেলাকুর হাল অবস্থা এখন বুঝ পাইয়ার আমার কাছে আইছে।" আব্দুল্লাহ ফরমাইন, আমার কাছে চেতনা আইলো, আমার কাছে শক্তি আইলো। আমিনায় ফরমায়, ও আমার স্বামী, আমিও বুঝ পাইয়ার যে আমার কাছে যে দুর্বলতা আসলো, যে অলসতা আসলো, যে কমজোরি আসলো, সেটা দূর অইয়া গেল। লগে লগে দুজনে আল্লাহর কাছে হাত উঠাইলা। আল্লাহ রাব্বুল আলামিনে ফরমাইন, ভাগ্যবান ও আব্দুল্লাহ, ভাগ্যবান ও আমিনা। আমার মুসলমান, আমার জোয়ান অকল, আইজ আপনে আমি ভাগ্যবান অইতে পারমু যদি নবীজির তরিকার মধ্যে থাকি, ফাত্তাবিউনি, নবীজির ইত্তেবা করনেওয়ালা অইয়া থাকি। আজকের মজলিসো বইয়া যদি ওয়াদা করিলাই যে পরিপূর্ণ মুসলমান অইমু, কারণ পরিপূর্ণ মুসলমান অইলে যা পাইমু, তা আল্লাহর থাকি নিয়ামত হিসাবে পাইমু। আজকের মজলিসো ওয়াদা করিয়া যদি তওবা করিলাই, ফাইয়া আইয়ুহান নাস তুবু ইলাল্লাহি তাওবাতান নাসুহা। আল্লাহ রাব্বুল আলামিনে ফরমাইন, যারা তওবা করে তওবায়ে নাসুহা, অর্থাৎ যে গুনাহ অই গেছে গিয়া, এই গুনাহ আর কোনোদিন করতো না, এই গুনাহ তার থাকি আর কোনোদিন অইতো না। আজকের মজলিসো যদি আমরা এইভাবে তওবা করিলাই, বলে আমরা আইজ থাকি নবীজির পরিপূর্ণ উম্মত, আমরা নবীজির তরিকায় আমরা চলমু, নবীজির আদর্শ লইয়া আমরা চলমু, হারাম কোনো কাজ আমরার থাকি অইতো নায়। মক্কাবাসীয়ে ডাক দিয়া কইলা, "ও মুহাম্মদ, সামান্য ছুটি শুনিয়া যাও।" হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তখন তান মার কাছে আসলা, কইলা, "ওগো মা, আমারে ডাকিত্রা যে তারার কাছে যাইবার লাগিয়া।" নবীজির আম্মা জানে ফরমাইলা, যখন নবীজির বয়স 4 বছর ফুরতে না ফুরতে, নবীজিয়ে ফরমাইলা, "রক্ত জিগর জোয়ান, আমার ধার থাকিয়া তুমারে কুনুবায় আমি যাইতে দিতাম নায়।" 4 বছর বয়স, খেলাধুলা করা, দৌড় ঝাঁপ, উলঙ্গ দৌড় ঝাঁপ করতা, কিন্তু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 4 বছরর বয়সো আপনার পিণ্ড তর্পণ ছিল। সুবহানাল্লাহ। মার ধারো কইলা, "মা, যাইতাম নি?" কইলা, "না, না, যাইও না।" আমিনায় খুদ বয়ান দেইন, তারিখে ইসলামর মধ্যে আছে যে আমি আমিনায় মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম থাকি লইয়া ফলাফল পর্যন্ত যদি এক বেলা খাইতাম না, তাও আমি শান্তিময় রইতাম। যে আল্লাহ কি যে গঠন দিয়া মুহাম্মদ আল্লাহরে সৃষ্টি করলা, কি যে নমুনা দিয়া আল্লাহ সৃষ্টি করলা, কি যে সৌন্দর্য দিয়া আল্লাহ তাআলা জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বানাইলা। নবীজির আম্মা জানে ফরমাইন, চেহারা দেখলে পেটের ভুক আমি মার মিটিয়া যাইতো। সুবহানাল্লাহ। সেই নবী জমিনো এতিম, আজ আল্লাহ তাআলায় আমরারে মা বাপ দিয়া জমিনো পাঠাইছইন, দাদা দাদি দিয়া জমিনো পাঠাইছইন, কিন্তু অত দামি রসুল জন্ম নেওয়ার পরে বাবা পাইলা না, এতিম অবস্থা গোটা মক্কা মুআজ্জামাত ঘুরিলা চাচার লগে 8 বছর 10 মাস 10 দিন পর্যন্ত চাচার আওতায় রইলা। আমার মুরব্বী অকল, আমার জওয়ান অকল, হঠাৎ এক গ্রুপ মানুষ আইয়া কইলা, "ও আবু তালিব, অমুক ডেটে বাইতুল মাকদিসর তামির করা অইতো, এদিন আপনে যাইবায়।" নিজে শুনিয়া কইলা, "ও চাচা, আমার কলবর মধ্যে ঢেউ আরম্ভ অইলো। যেদিন আপনে বায়তুল মাকদিসর তামিরর মধ্যে যাইবায়, এদিন আপনে চাচা আমারে লগখানে নিবায়।" আবু তালিবে ফরমাইন, "ও ভাতিজা, অত দূরই বায়তুল মাকদিস, আর আপনে যে আটিয়া যাইতায়, আর সারাটা দিন আপনে তফন ফিন্দাত থাকইন, সারাটা দিন তফন ফিন্দার মধ্যে থাকইন, আপনে আটিয়া কিলা যাইবায়?" নবীজি ফরমাইলা, "ও চাচা, আমি তফন রাস্তার মধ্যে ফিন্দিতাম নায়, হাত দিয়া ধরিয়া আমি আপনার সাথে আটিয়া যাইমু।" যেদিন এই ডেট I গেল গিয়া, তারিখ আই গেল গিয়া, আবু তালিব রওয়ানা দিলা, আকায়ে নামদার তাজদারে দু আলম মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাচার লগে রওয়ানা দিলাইলা। কতখান জাগা যাওয়ার পরে নবীজি দাঁড়াই গেলা গিয়া, কান্দা আরম্ভ করলা। আবু তালিবর দিলো আইলো, এখন আমার ভাতিজা রফ জফ কেনে পাওয়া যায় না, দেখি আমি খরেদি ফিরি চাইন। খরেদি ফিরিলা, ফিরিয়া দেখইন আমার ভাতিজার দু চউখদি পানি ভাসিয়া যার। কারণ আবু তালিবর নবীজির প্রতি মায়ার সাগর। সামনে দৌড়াই আইলা, আইয়া কইলা, "ও ভাতিজা, কুন বেদনায় কান্দরায়?" বুলে, "ও চাচা, হঠাৎ আমার বাবার কথা মনো পড়লো যে দুনিয়া জমিন আমার নবী তান পারো লইয়া যাইও না, আর যদি লইয়া যাও তাহলে কিয়ামত কায়েম অই যাইবো গিয়া, আসমান কায়েম অই যাইবো গিয়া, আসমান এবং জমিন চুরমার অই যাইবো।" কারণ মানুষ মারা যাওয়ার পরে ঘুরিয়া আর আওয়া নাই। এখন যদি নবীজি যাইন গিয়া, আর গিয়া বাবারে ডাক দেইন, তে আইতে লাগো, তখন কিতা অইবো? আল্লাহর হুকুম কায়েম অইয়া কিয়ামত আরম্ভ অই যাইবো। নবীজি ফরমাইলা, "আবু তালিব, আমার নবী তান পিতার কবরর পারো লইয়া যাইও না।" নবীজির কান্দনর আওয়াজ বাবার কবরো গিয়া পৌঁছিল। এর কারণে আমার জোয়ান, আমার ভাইয়াইন অকল, আপনে যদি নেক অও, আপনার মা যদি নেক অইন, আপনার বাবা যদি নেক অইন, আর আপনে আপনার মার কবরর পারো গিয়া যদি আয়াতে করিমা তিলাওয়াত করি দোয়া করো, সগীরা। যদি আপনার বাবার কবরর পারো গিয়া, ও বাচ্চাগুর মা খুব বেশি বেমার, ও বাচ্চা। আলহামদুলিল্লাহ, বাচ্চার মা খুব বেশি বিয়ারাম। ইনশাআল্লাহ আমি বাবার কবরর পারো গিয়া যদি আপনে আল্লাহ পাকর কাছে কইন, "وقل رب ارحمهما كما", বাবা লগে লগে রিপ্লাই জবাব দিয়া কইন, "ও লক্ষ জিগর জওয়ান, আমি বাবার কবরো আজকে নূরর বাতি জ্বালাই দিলায়, এই আয়াতর মধ্যে অইলো বুলে, আল্লাহ, আমার মাতা পিতায় আমারে ছোটবেলা যেলা মমতা করছলা, মায়া মহব্বত করছলা, এইভাবে আমার মা এবং বাবারে কবরো আপনে মায়া করিলাও।" সুবহানাল্লাহ। নবীজির পিতায় কবরো আপনার দৌড় দেওয়া আরম্ভ করলা। আল্লাহ রব্বুল আলামিনে ফরমাইলা, "ও আব্দুল্লাহ, কবরো কিতা লাগি দৌড়াও?" বুলে, "আয় আল্লাহ, কবরো আমি দৌড়াইয়ার, আমার ভাই কই যাইতো, সামনে তার একটা মুসিবত আছে, আওলাদেও জানে না, হ্যাঁ, ভাইয়েও জানে না, কেউ জানে না, টনটনি মার এবং বাবারে কাবে পাইবা। টনটনি মার এবং বাবারে কাবে পাইবা।" তখন কাব মূলত কি আয়, পাওয়ার পরে আমার হাল কি অবস্থা অয় না অয়, আপনে পাইয়াও আইতরা। আর পাইয়া আওয়ার পরে যদি দেখইন আমি আমার মা এবং বাবারে দেখলে আমার বালাই অয়, আমার মা এবং বাবারে অউ পর্যায়ে দেখলে আমার উপরে মুসিবত আয়। আওলাদ কোন সময় বিপদগ্রস্ত অর, কোন সময় আপনার দুনিয়া জমিনো পরেশানির মধ্যে পড়ের, কাবর মাধ্যমে টনটনি মা এবং বাবারে পাইবো। জমিনো মা এবং বাবার দিলর মধ্যে আওলাদর মায়ার সাগর আল্লায় পয়দা করিয়া দিছইন রে জওয়ান। মা এবং বাবার কবরর পারো তুমা তাইও, আর সামান্য সময় দাঁড়াইয়া আল্লাহর কাছে দোয়া খান করিও। আল্লাহ রাব্বুল আলামিনে ফরমাইলা, "ও আব্দুল্লাহ, ঠেরো, আমার নবী আপনার সামনে আমি আল্লায় হাজির করিয়া দিমু। আর এখন যদি আপনে কবরর পারো উঠি যাও, আর কবরর মাটি আমি আল্লায় সরাই দিলাই, কিয়ামত নু কায়েম অই যাইবো।" তখন আবু তালিবে জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বুঝাইলা, বুঝাইয়া কইলা, "ও ভাতিজা, এখন রওয়ানা দিছি বায়তুল মাকদিসর তামিরর লাগিয়া, আর এখন আপনার বাবার কবরর পারো যাইবার কাম নাই। আমি এমন এক সময় লইয়া যাইমু, যখন আপনে একা থাকবা, আমিও একা থাকমু, অউ সময় লইয়া যাইমু। এখন চলো বায়তুল মাকদিসর তামিরো শরিক অই যাই।" হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে রাস্তা লইয়া আপনার রওয়ানা দিছইন, এই রাস্তার সমস্ত গাছ বিরিখ আল্লাহর নবীর দিকে ঝুঁকিয়া গেল। ফরমাইলা, "ও গাছ পাতা লতা, আরে এই রাস্তায় আমি কত আইলাম আর গেলাম, একটা দিন তুমাতানরে ঝুঁকিতে দেখলাম না, আজকে কেনে ঝুঁকলায়?" গাছ বিরিখ থাকি, পাতা লতা থাকি আওয়াজ বাইর অইল, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কিছু জুরে একবার কও না, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হে আবু তালিব, আপনে চায় পরিচয় পাও আর না পাও, আমরা গাছ বিরিখে সুজা পরিচয় পাইছি, উনি আখিরি নবী। কও সুবহানাল্লাহ। যদি আল্লাহ তাআলায় আমরারে গাছ বিরিখ না বানাইয়া, লতা পাতা না বানাইয়া, যদি আল্লাহ তাআলায় আখিরি নবীর উম্মত বানাইতা, তা অইলে নবীজির ব্লাড বনিয়া রইলাম অনে। আফসোস মুসলমান, এখনো দেখো গিয়া হোটেলে বাজারে মুসলমান বওয়াত, আর নাম জিকাইলে আপনার মুসলমানে কইবো, "আমি মুসা নবীর উম্মত নায়, আমি দাউদ আলাইহিস সালামর উম্মত নায়, আমি আকায়ে নামদার তাজদারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত।" ভাইরে, যদি নবীজির উম্মত, তে এই মজলিসো আপনে কিতা লাগি নাই? যাই হোক, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইতুল মাকদিসর সামনাসামনি অইতে না অইতে হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু নবীজিরে দেখিলাইলা। দেখার পরে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর দিলর মধ্যে ঢেউ আই গেল যে আখেরি নবী উনি ছাড়া আর কেউ অইতা নায়। হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু জিকাইলা, "ও আবু তালিব, আপনার সাথে যিনি উনি কে?" আবু তালিবে ফরমাইলা, "ও আব্বাস, আমার সাথে খুদ আমার ভাতিজা, অন্য কেউ নায়।" বুলে, "আবু তালিব, বাইতুল মাকদিসর তামিরর পরে আমি কইমু যা কওয়া লাগে, কিন্তু এখন আমার দিলর মধ্যে আইছে আপনার ভাতিজারে আমি মাতাইতাম নতুবা আসাইতাম।" আবু তালিবে ফরমাইলা, "মক্কাবাসী জোয়ান অকলর মতন আমার ভাতিজা নায়, মাতনেওয়ালা, হাসানেওয়ালা একমাত্র খুদ আল্লাহ। আল্লায় যদি মাতাইন, তাহলে আমার ভাতিজায় মাতইন, আল্লায় যদি হাঁটাইন, আমার ভাতিজা হাঁটইন, আমার ভাতিজা আল্লাহর অনুসরণ করনেওয়ালা।" আর হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর দিলো আইলো, আবু তালিবে যত মাতুক না কেনে, একটা বার আমি আসাইয়া চাইতাম, মাতাইয়া চাইতাম। নবীজির পিন্ন তখন আসলো। হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু নবীজির আপনার তখন ধরিয়া সামান্য আস্তে টান মারলা। হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর দিলো আইলো, টান মারার লগে লগে চাচার কাছে তো বিচার দিবা, বিচার দেওয়ার পরে আওয়াজ তো শুনতে পাইমু। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তবনর টান পাওয়ার পরে শুধু চাচার দিকে নজর উঠাইছইন, কিন্তু আওয়াজ ছাড়িছইন না। সেই নবীর উম্মত, আজ মুসলমান, অভাব হোক, বিপদ হোক, বেমার হোক, নবীজির আদর্শ, নবীজির চরিত্র থাকতো, এর মানা অইলো সবর থাকতো। কউক্কা সুবহানাল্লাহ। সবর মধ্যে যে মুসলমান ধৈর্যর মধ্যে অটল, নবীজিয়ে ফরমাইন, একদিন না একদিন খাবে আমার লগে মিলন অইবো, একদিন না একদিন খাবে আমার লগে দেখা অইবো। জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সবরর মাধ্যমে চাচার কাছে বিচার দিলা না। হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু দেখলা যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তো মাতানি গেল না। দ্বিতীয়বার থুড়া জুরে টান মারলা, দ্বিতীয়বার জুরে টান মারার পরে আকায়ে নামদার তাজদারে দু আলম মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আবার চাচার বায় চাইলা। আরেকটা আমরা বায়তুল মাকদিসর তামিরর দিকে নজর আসলো। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুনু আওয়াজ যখন সাড়া দিলা না, হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর দিলো আইলো যে অত দামি, অত সম্মানী নবীজির আওয়াজ কত মিঠা অইবো, আওয়াজ কত দামি অইবো, আওয়াজ কত যে মজাদায়ক অইবো। তখন তান দিলর মধ্যে আইলো, থুড়া জুরে মারি টান, থুড়া জুরে মারলা টান। 3 নম্বর বার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুরে টান মারার পরে মন করলা, মন কয় আমার তপন নি উস্কিয়া গেল। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বায়তুল মাকদিসর সামনে বেহুশ অইয়া গিয়া পড়ি গেলা। যখন বায়তুল মাকদিসর সামনে বেহুশ অই গেলা গিয়া, আর বেহুশ অইয়া পড়ি গেলা, তখন হযরতে আব্বাস রাদিয়াল্লাহু তাআলা আনহু সর্বপ্রথম আওয়াজ দিছইন, "ও মানুষ, সব হুঁশিয়ার, আবু তালিবর ভাতিজা মুহাম্মদ বুধহয় ইন্তেকাল অই গেছইন গিয়া।" কইতে না কইতে আবু তালিব ঘুরছইন। আবু তালিব ঘুরিয়া দেখলা জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেহুশ অইয়া বায়তুল মাকদিসর সামনে চউখ মুজিয়া লইছইন। আবু তালিব তো গैর মুসলমান, দিলর মধ্যে আইলো, ভাতিজা হারাইলাম, আজ খালি হাতে আমি কিলা যাইতাম। আবু তালিব নবীজির উপরে ঝাঁপ দিয়া পড়লা, আর পড়িয়া কইলা, "ও ভাতিজা, যদি মারা যাও তাহলে তুমার ধারো আমি চাচার লাশ পাইবায়, আর যদি তুমি সজাগ থাকো, নয়ন খুলিয়া একবার চাচার বায় চাও।" জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কলবর মধ্যে যখন চাচার আওয়াজ আইয়া পৌঁছিল, কান মোবারক দিয়া চাচার আওয়াজ শুনলা। শোনার পরে আকায়ে নামদার তাজদারে দু আলম মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নয়ন খুলিলা চাচার দিকে। দেখলা চাচার দু চউখেদি পানি ভাসিয়া যার। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাচার গর্দনার দিকে হাত ফালাইলা, আর ফালাইয়া কইলা, "ও চাচা জান, আমি জমিনো জিন্দা আছি, আমার লাগি অত পরেশান কিতা লাগিয়া?" আবু তালিবে ফরমাইল, "মুহাম্মদ, ও আমার ভাতিজা, কও, কে আপনারে ধাক্কা মারলো, না কেউ থাবড় মারলো, আপনারে ইনো ফালাইলো?" বুলে, "কেউ না চাচা, কেউ ফালাইছে না, আমি আপনা আপনি পড়িয়া গেলাম।" তখন আবু তালিবে ফরমাইন, এই সময় আমার কলবর মধ্যে যদি কেউ আত দিয়া দেখতো যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাগি কত যে আমার মায়া। খুদ আবু তালিবে ফরমাইন, বুলে, "ও ভাতিজা, যদি হাছা নগর মারা যাইতায়, তে আমি চাচা আপনার লগে মারা যাইতাম। আর আজ থাকি আপনে ইয়াদ রাখইন যে আপনার লাগিয়া আমি যতদিন দুনিয়া জমিনো জীবিত আছি, আমার ব্লাড আপনার লাগি আমি কুরবান করিয়া লইমু।" কও সুবহানাল্লাহ। আপনার লাগি আমার মাল এবং আসবাবরে কুরবান করিয়া লইমু। এক গैর মুসলমান আবু তালিব, ও আমার ভাতিজা মুহাম্মদ, আপনার লাগি আমার জান কুরবান করিয়া লইমু। ও আমার মাতৃজা মুহাম্মদ, আপনার লাগি আমার মাল কুরবান করিয়া লইমু, আপনার লাগি আমি জমিনর মধ্যে ব্লাড বাবাইতে থাকমু।" নবীজিয়ে ফরমাইন, আমি আমার চাচারে আঞ্জা করি ধরলাম। ধরিয়া কইলাম, "ও চাচা, দুনিয়া জমিনো যতদিন আমি জীবিত মুহাম্মদ আছি, আপনে যে কুনু মুসিবতো পড়লে আমি আপনার সামনে হাজির অইয়া যাইমু।" সুবহানাল্লাহ। আবু তালিব এমন মুসিবতো পড়লা, মউতর সামনে হাজিরা দিতে লাগলা। জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দৌড়াইয়া চাচার ধারো গেলা, গিয়া কইলা, "ও চাচা, আমার ইয়াদ আছে যে আপনে কুনু মুসিবতর সম্মুখীন যুদি অইন, তাইলে আমি আপনার সামনে পৌঁছিমু। আজকে আপনে যে মুসিবতর সম্মুখীন, দুনিয়া জমিনো ইলা কুনু মুসিবত কেউরর সামনে আইছে না, আর আইতো নায়। অলা এক মুসিবতর সম্মুখীন আপনে আইছইন। এখন ও চাচা, একটা বার যুদি আপনে কলিমা পড়িলাও, ইমান লইয়াও, আমি আল্লার রসুল আপনার আখেরাতর জন্নতর জিম্মাদার বনি যাইমু।" রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার নায়, দুইবার নায়, তিনবার পর্যন্ত চাচারে বুঝাইলা। আবু তালিবে ফরমাইলা, "ও মুহাম্মদ, এখন মরবার সময় যুদি আমি ইমান লইয়াই, তুমার কথা মানিলাই, তাইলে তুমারেও মানষে দোষারোপ করবা, আর আমারেও মানষে দোষারোপ করবা। ইতা কুন্তার কাম নায়। তুমারে যেখান করছলাম, ইখান বালাই করছলাম, আর আপনে আমার লগে যেখান করছইন, ইখানও বালাই করছইন।" আমার মুসলমান, আমার জওয়ান অকল, এক গায়র মুসলমানর সামনে নবীজি ঢাল বনিয়া গেলা। আপনে আমি সেই নবীর উম্মত। আইজ যুদি নবীজির বেপুশ অওয়ার জবাব আপনে আমি দেই, আইজ নবীজির বেপুশ অওয়ার জবাব, আবু তালিবর জবাব, যে আপনার লাগি আমার রক্ত কুরবান করমু, আপনার লাগি আমার জান এবং মালরে কুরবান করমু, ইটার জবাব আইজকে আমরা মুসলমানে যুদি দিতে পারি, তে মুসিবতর সামনে আমরার নবীজি আমরা পাইমু নি না না? আরে মুসলমান, আইজকে যুদি আমরা জবাব দিলাই, তে মউতর সামনে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পাইমু। আমরার নবীজি আপনার আমার লাগি ঢাল বনিয়া যাইবা। ও সুবহানাল্লাহ। বেশি নায়, 10 টেকা, 5 টেকা অথবা 20 টেকা অথবা 100 টেকা। আমার মুসলমান, আমার জওয়ান অকল, সেই জবাব আজকে আমরা, আজকে নোয়াগ্রাম মাদ্রাসার জলসার মধ্যে দিয়া, আর নবীজি মউত, আমরার মউতর সময় নবীজি ঢাল হিসাবে আমরা আল্লাহর কাছে পাইতাম। তৈয়ার আছি নি না মুসলমান? একবার উঠিয়া মুজাহিদ অকল দেখাও যে আমরা নবীজির ঢাল বনিয়া 10 টেকা হোক, 20 টেকা হোক, এই নতুন নোয়াগ্রাম মাদ্রাসার মধ্যে আমরা হাজিরা দিলাম। হয়তো আজকের মজলিসো নবীজি পাইলাইতে পারি, নতুবা আজকে ঘরো যাওয়ার পরে খাবে নবীজি আমরা পাইলাইতে পারি। একবার একজন যেন যতজন আমরা আছি, সারা কমসে কম তো 10 টেকা দেওয়ার তো হবার আছে, সবে 10 টেকা পারি, 20 টেকা পারি, যে নবীজিরে এই বেহুশ অবস্থায় আমরা খবর শুনছি, ইটার জবাব আজকে আমরা দিয়া যাইতাম। একবার উঠো চাইন সারা, সাল্লাল্লাহু আলা মুহাম্মদ। আরে ভাই, নবীজি আমরা এক ভাইও থাকিও না, 5 টেকা থাকে, 10 টেকা থাকে, 100 টেকা দেও। যে নবী খুশ হইলা আপনার আমার লাগিয়া বাইতুল মাকদিসর সামনে, আর কইলা, "আয় আল্লাহ, আমার এই বেহুশ হওয়ার বিনিময়ে আমার আখির জমানার উম্মত, গরিব ঠেলা চালাইন, রিক্সা চালাইন, অটো চালাইন, গাড়ি চালাইন, আয় আল্লাহ, ইগুইনতারে আপনে মাফ করি দিবায়নি না না? ইগুইনতারে মালদার দিবায়নি না?" এক ভাই থাকা নবীজির দোয়া আজকে লইয়া যাও। মাশাআল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। নোয়াগ্রাম মাদ্রাসা জিন্দাবাদ, নোয়াগ্রাম কওমি মাদ্রাসা জিন্দাবাদ, নোয়াগ্রাম কওমি মাদ্রাসা জিন্দাবাদ। আমার মুসলমান, وإن لم تغفر لنا لنكونن من الخاسرين، لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, অইন্য কুনু আলাপ আলোচনা না করিয়া, আয় আল্লাহ, আকায়ে নামদার তাজদারে দু আলম মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আলাপ আলোচনা করলাম। যে নবীজির আলাপ আলোচনা করলে মাটিও কাঁপে, জমিনও কাঁপে, আরশে আজিমও কাঁপে। সেই নবীর আলাপ আলোচনার মাধ্যমে যত ভাইয়াইন অকলে আল্লাহ তৌফিক অনুযায়ী আজকে দিলা, আয় আল্লাহ, সারারে আপনে চিনরায়। আয় আল্লাহ, ইতা ভাইয়াইন অকল কত যে কত বিপদর সম্মুখীন। আয় আল্লাহ, কত যে কত বেমার লইয়া মুসিবতর মধ্যে আল্লাহ। আয় আল্লাহ, কত যে কত জাত সমস্যার সম্মুখীন। আয় আল্লাহ, সদকার তুফাইলে সবর সব কিছু বিপদ আপদ দূর করিয়া দেও। জিন্দগির তামাম খাতা কসুরি মাফ করিয়া দেও। আয় আল্লাহ, বেমার আজার মওলা দূর করিয়া দেও। আয় আল্লাহ, আজকের মজলিসো নবীজি আনিয়া দে। আল্লাহ, আজকের মজলিসো আমরারে নবীজি পাওয়াইয়া দেও। আমরার নবীজি আমরার জান বানাই দেও। আয় আল্লাহ, আবু তালিবর মতন মানষে নবীজিরে লইয়া ঘুরিলা, নবীজিরে কাঁখো লইলা, উরো লইলা, লইয়া শুইলা। আমরা নবীজির উম্মত অওয়ার পরে নবীজি একটা দিন দেখলাম না। আয় আল্লাহ, আমরারে নবীজি খাবে পাওয়াই দেও। আজকে নোয়াগ্রাম মাদ্রাসার জলসার ভিতরে আল্লাহ নবীজি পাওয়াইয়া দেও। আয় আল্লাহ, তামাম সদকা দেনেওয়ালার মাতা পিতার কবরে আল্লাহ জন্নতর বাগ বানাইয়া দাও। আয় আল্লাহ, যারার মা বাপ বিয়ারাম, ইয়া আল্লাহ, 500 দিছইন, 1000 দিছইন, তান তানার মা বাপর বেমার আজাররে শিফা এনায়েত ফরমাও। যারার মা বাপ কবরো আল্লাহ আটকিয়া আছইন, আল্লাহ আপনে আজকে সদকার তুফাইলে ছুটাইয়া দিলাও। আয় আল্লাহ, প্রত্যেকর পরিবারো রহমত নাজিল ফরমাও। প্রত্যেকর মা বাপর কবরো আল্লাহ রহমত নাজিল ফরমাও। যারার মা বাপ দুনিয়া জমিনো জীবিত আছইন, আল্লাহ হায়াতে তৈবা দরাজ করিয়া দাও। আয় আল্লাহ, আজকের মজলিসো বেশি নাই, আয় আল্লাহ, সাহসও পাইয়ার না, ভাইয়াইন্তে বেজান দিতরায় আল্লাহ, 5000 গু টেকার আওয়াজ আপনে মওলায় মিলাই দিও। আয় আল্লাহ, 10,000, 5,000, আয় আল্লাহ, যে ভাইর প্রথম নাম পাইমু, আয় আল্লাহ, নবীজিরে প্রথম খাবে পাওয়াই দিও। আয় আল্লাহ, আজকে সদকারে আপনে কবুল আর মঞ্জুর ফরমাও। ইতা ভাইয়াইন্তে আটি আটি এ দিছইন, এরারে কুনুদিন আতুর লেংড়া বানাইও না, ইয়া আল্লাহ। এরারে সবল বানাইয়া দাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আজকের ই জলসারে কবুল আর মঞ্জুর ফরমাও। آمين، آمين، برحمتك يا أرحم الراحمين. اللهم صل على কিতা নাম? জাকারিয়া হোসেন বড় ভাইয়া তান দাদা দাদির দোয়ার লাগি 500 টেকা দিছইন। আল্লাহ, জাকারিয়া হোসেন সাহেব সদকারে কবুল মঞ্জুর ফরমাও, আল্লাহুম্মা আমিন। আমার মুরব্বি, আমার জওয়ান অকল, আজকে যত সদকা দিলায়, আমি আল্লাহর কাছে দোয়া করমু, গুনাহগার যদি হও, আল্লায় গুনারে মাফ করিয়া যেন জন্নতি বানাইয়া উঠাইন, কউক্কা আল্লাহুম্মা আমিন। আজকের মজলিসো একজন ভাইয়ে হাত উঠাও, রুজ মজদুরি করনেওয়ালা, 5000 টেকা হাত উঠাইতে যে আমি 5000 টেকা দিমু, আয় মজদুরি, আল্লাহর নবীর পিতা যদি আল্লাহ এবং দিনর থাকি দামি আমরার জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিলাইলা, তে আপনে আমি এক গরিবর ঘরো আল্লায় কেন মাল দিতা না? মাছ কারবারি রফিকুদ্দিন সাহেবর জাওজায় 500 টেকা দিছইন, আল্লাহ তান সদকারে কবুল আর মঞ্জুর ফরমাও। 5000 টেকার আওয়াজ যেন পাইমু আমি ইনশাআল্লাহ নারা দিমু, আলহামদুলিল্লাহ। আল্লাহুম্মা আমিন। আয় আল্লাহ, আমার ই সাহেবর বাজান বেয়ারাম। আয় আল্লাহ, তান তান বাজানর বেমার খান তারে শিফা করিয়া দেও। আয় আল্লাহ, তান বাজানর তন্দুরুস্তি খান সবল করিয়া দেও। আয় আল্লাহ, মা থাকি যাবার পরে গিয়া পাইতা, মা সুস্থ অবস্থায় আছইন, ইয়া আল্লাহ। আয় আল্লাহ, 5000 টেকার হাত উঠাই কোন বাইরে দিতে ভাই ভাই জানিয়ার না। আয় আল্লাহ, 5000 টেকা আওয়াজ খান তারে দয়াল মিলাইয়া দাও। আয় আল্লাহ, নবীজির লগে আল্লাহ খাবে মিলাই দিও। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। আমার এক ভাই 15 দিন আগে মারা গেছেন। আমি নগদ 2000 টাকা দিয়ার, কাইল যাইতে সময় আরো 3000 টাকা দিয়ার। মাশাআল্লাহ, আলহামদুলিল্লাহ। আপনার টাকা 10,000 দেখবা। আচ্ছা, আমি তো ভাই তুলে ভাই, ভাই মারা গেছে। ভাই মারা গেছে। আচ্ছা। তান লাগি আমি 2000 টাকা দিতে, কাইল স্কুলে যাইতে আরো 2000, 3000। আপনে আরো 3 মাস পরে আপনে আর 5000 টাকা দিবা। আচ্ছা, একটু ভাই তুলে যান, আচ্ছা। আমি ইনশাআল্লাহ দোয়া করমু আল্লাহর কাছে। কিতা নাম সাহেব? বদরুল মাস্টার। বদরুল মাস্টার, আমার বদরুল মাস্টার সাহেব নি? জি, জি, জি। খুব আপনে তাই কিতা কইন? আমার বদরুল মাস্টার সাহেব দোয়া করইন, যে দোয়া অইতো। নারায়ে তাকবীর। আওয়াজ বড় করি দেন। আল্লাহ রাসূলর টার্গেট মনে হয় আমরা মিলি গেছে গিয়া। নারায়ে তাকবীর। আল্লাহু আকবার। আলহামদুলিল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। জনাব মাননীয় বদরুল মাস্টার সাহেব। জিন্দাবাদ। জনাব মাননীয় বদরুল মাস্টার সাহেব। জিন্দাবাদ। 10,000 টেকা। জিন্দাবাদ। 10,000 টেকা। জিন্দাবাদ। মৃত তান ভাই 5000 টেকা। জনাব বদরুল মাস্টার সাহেব, জনাব বদরুল মাস্টার সাহেব। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আল্লাহ, ভাইর মায়া, ভাইর লগে কতখান। আল্লাহ, ইতা আপনে বেশ জানরায়। আয় আল্লাহ, ভাই তুলে বেজান পয়সা খরচ করছে। আয় আল্লাহ, ভাই জমিনো রাখতে পারছইন না, আপনে নিছইন গিয়া, আপনার হুকমর উপরে সবর করি লিছইন। আয় আল্লাহ, আমরা আশাবাদী তান ভাইরে আল্লাহ জন্নতর মধ্যে আপনে রাখছো, কারণ আপনে ইনসাফওয়ালা, আপনার হাতো সমঝাই দেওয়া অইছে। আমার বদরুল মাস্টার সাহেবে যা ভাই তুলে খায় খরচ করলা আল্লাহ, একদিন আইবো তান তলে চেয়ারো দ্বিগুণ মানষে খরচ করবো। আয় আল্লাহ, ই খরচ খান তারে সদকা জারিয়া বানাই দেও। আজকে 10,000 টেকা, তান ভাইর লাগি 5000, তান গোটা পরিবারর লাগি 5000। আয় আল্লাহ, ই পরিবারো রহমত নাজিল ফরমাও। আয় আল্লাহ, ই পরিবারর মধ্যে আল্লাহ নূরর বাতি জ্বালাই দেও। আয় আল্লাহ, ই পরিবারো নবীজির আগমনী ফিট করিয়া দেও। আয় আল্লাহ, বদরুল সাহেবর ভাইর কবর খান তারে আল্লাহ নবীজির কবরর লগে সম্পর্ক লাগাইয়া দেও। আল্লাহ, নবীজির কবরর লগে সম্পর্ক লাগাইয়া দেও। সাহাবায়ে কেরাম অকলর কবরস্থানর লগে সম্পর্ক লাগাই দেও। আয় আল্লাহ, বদরুল ইসলাম সাহেবর সদকারে কবুল আর মঞ্জুর ফরমাও। آمين، آمين، برحمتك يا أرحم الراحمين. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. বাবা, মারা গেছে। লাইলা বেগম এক বেটি মানুষ 5000 দিতা। মা বাপ মারা গেছেন, 5000 টাকা। এখন 2000 দিলেই হবে, 3000। হুনউক্কা, ইটা মাতে হামাইতো না, আপনার লাগি 10,000 টাকা আমরা আগে কিন্তু করছি। কিতা নাম? আচ্ছা, কিতা নাম? জি? মইনুল হক মাস্টার সাহেবে 10,000 টাকা দিবা, কারণ এরা দেরা মানুষ, এরাও সাচ্চা আল্লাহর আশিক। আর 2000 নগদ দিলে ইনশাআল্লাহ। না, না। নারায়ে তাকবীর। এর বাদে অইন্য নবীজির আশিক অকল আছইন। নারায়ে তাকবীর। নারায়ে তাকবীর। জনাব মাননীয় মইনুল হক মাস্টার সাহেব। মাননীয় মইনুল হক মাস্টার সাহেব, জনাব মাননীয় মইনুল হক মাস্টার সাহেব, 10,000 টাকা, 10,000 টাকা, নগদ 2000 টাকা। মা বাপ মারা গেছইন না? ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আয় আল্লাহ, বদরুল মাস্টার, মইনুল হক মাস্টার, এরার লগে আমার বড় চিন পরিচয় আল্লাহ। যদি মারা যায় আর আপনে আমরারে জন্নতো দেও, এরারে কিলা থইয়া আমরা জন্নতো যাইমু রে আল্লাহ। আয় আল্লাহ, মইনুল হক মাস্টার সাহেবর মাতা পিতা নাই, আয় আল্লাহ, আপনার হাওলা, দাদা দাদিও নাই, আপনার হাওলা। মইনুল হক মাস্টার সাহেবর মাতা পিতার কবরো, দাদা দাদি নানা নানির কবরো আল্লাহ নূরর বাতি জ্বালাই দেও, কবরখান পৌঁছাই দেও। মইনুল হক মাস্টার সাহেবে নগদ 2000 টাকা দিয়া 8000 টাকার ওয়াদা রাখিয়া রাখলা। আয় আল্লাহ, মইনুল হক মাস্টার সাহেবর, আয় আল্লাহ, পরিবারর মধ্যে ভালাইখান নসিব ফরমাও। আয় আল্লাহ, বেমার আজারখান দূর করিয়া দেও। আয় আল্লাহ, ইদো ভাইরে ইলা কুনু বেমার দি ফাঁসাইও না রে বা আল্লাহ। আয় আল্লাহ, 1 লাখ, 1.5 লাখ যেন যায় গিয়া। আয় আল্লাহ, ইতা ভাইয়াইন অকলরে হুমি ঔষধ দিয়া আপনে দুনিয়া জমিনো আল্লাহ জীবিত হিসাবে আল্লাহ ইমানর ছায়ার তলে রাখিও। আয় আল্লাহ, আমি আশা করিয়ার আজকের মজলিসো 20,000 টেকা খানো বওয়াইয়া রাখছো জানিয়ার না। আয় আল্লাহ, আজকের মজলিসো 20,000 টেকা দেনেওয়ালা, 15,000 টেকা দেনেওয়ালা আপনে খানো বওয়াই রাখছো জানিয়ার না মওলা, আপনে আলিমুল গাইব। আয় আল্লাহ, কার কাছে টেকা জমা আপনার রাখা, ইটা আপনে জানো রে বা আল্লাহ। 15,000, 20,000 টেকার আওয়াজ মওলা মিলাই দেও। আমিন, আমিন, বিরাহমাতিকা ইয়া আরহামার রাহিমিন। বেঙ্গালুরু এক বাচ্চা কালোপাহাড়র মির্জান সাহেবর ছেলে নজমুল, তাকে ফোন মারছে, 3000 টেকা মাদ্রাসাত দিব। মির্জান সাহেবর ছেলে বদরুল, নজমুল। নজমুল 3000 টেকা দিব। নারায়ে তাকবীর, নারায়ে তাকবীর। জওয়ান নজমুল হক ইসলাম নি? নজমুল ইসলাম সাহেব, জওয়ান নজমুল ইসলাম সাহেব, জওয়ান নজমুল ইসলাম সাহেব, 3000 টেকা, 3000 টেকা। নারায়ে তাকবীর। আমার মুসলমান, আমার জওয়ান অকল, আমি চাইলাম 10,000, 5,000, 15,000 দেনেওয়ালা যেইন অইবা, এইনউ নবীজির দিনর মুজাহিদ অইবা। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, আয় আল্লাহ, আমার আখির জমানার উম্মত অকলরে আল্লাহ স্বর্ণ মুক্তার মালিক বানাই দিও, এরা লাখ 50 লাখ সদকা দিব, এরা 20,000, 10,000 সদকা দিব। আয় আল্লাহ, আমার আখির জমানার উম্মত অকলরে স্বর্ণ মুক্তার মালিক বানাই দিও। রড, সিমেন্ট, পাথর ইটারও আপনার দরকার এবং প্রয়োজন আছে। শামসু মাস্টার সাহেব, ইনো আইছইন না? আমার শামসু মাস্টার সাহেবে আগেও দিছইন, আর এখনো নগদ 2000 টেকা দিছইন। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মাননীয় শামসুল মাস্টার সাহেব, জনাব মাননীয় শামসুল মাস্টার সাহেব, নগদ 2000 টেকা, নগদ 2000 টেকা, আলহামদুলিল্লাহ। রংপুরর নাসির সাহেব, তান বাবা মারা গেছে, সামনে রংপুরর নাসির উদ্দিন সাহেব, তান বাজান মারা গেছইন, তাইন এক ব্যাগ চাউল দিবা। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব নাসিরুদ্দিন সাহেব, জনাব নাসিরুদ্দিন সাহেব, এক ব্যাগ চাউল, আয় আল্লাহ, তান সদকারে কবুল আর মঞ্জুর ফরমাও। আমার জন, আমার ভাইয়াইন অকল, মামন, দক্ষিণ জোসনাবাদ, মামন মিয়া, তান নানির লাগি 2000 টেকা দিবা। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মামুন মিয়া সাহেব, জনাব মামুন মিয়া সাহেব, 2000 টেকা, 2000 টেকা। আলহামদুলিল্লাহ। 5000 টেকা কুন ভাইয়ে দিতা? 2000, 3000 দিবায় তো আশা করিয়ার। 5000 গু টেকার মধ্যে 1 নম্বর নামখান কার আল্লায় লেখাইলাইতা? কুন ভাইয়ে নামখান লেখতায়? 5000 গু টেকার হাতখান দেখি উঠাও চাই। আপনার সামনে হাই স্কুল থেকে রিটায়ার্ড হয়েছেন হাসান রাজা, আমি বুয়াত আছে, তোরা তানে ডাক দিবার লাগিয়া। আমার মাননীয় হাসান রাজা সাহেব আমার সামনে বলে বওয়াত। টুপি লাগাইয়া নি? হাসান রাজা সাহেব, এরা তো আমার মায়ার মানুষ অইবা। হাসান রাজা সাহেব অত দূর অই কিতা লাগিয়া? 5000 নি? অত মায়ার মানুষ, 5000-এ তো আমার দিলো আইলো যে 5000 তো আল্লায় দেবাইবা, আরো 5000 দিলে তো আল্লায় জন্নতো আগুয়াইয়া নিবা, ব্যবস্থা দিবা, থাকউক 10,000। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মাননীয় মাস্টার হাসান রাজা সাহেব, জনাব মাননীয় মাস্টার হাসান রাজা সাহেব, 5000 টেকা, 5000 টেকা। হাসান রাজা মাস্টার সাহেব, আলহামদুলিল্লাহ, আল্লাহ তান, আয় আল্লাহ, বালাখান নসিব ফরমাও, কইতে না কইতে আল্লাহ কবুল করি লইছইন। আয় আল্লাহ, ইলা ভাইয়াইন, ইলা ইমানদার অকলরে কিলা জাহান্নামো ফালাইয়া জ্বালাইবায়। আয় আল্লাহ, আপনে রহমান রহিম। আয় আল্লাহ, হাসান রাজা সাহেবর দিলর নেক জায়েজ মকসুদরে পুরা করিয়া দেও। তান পরিবার থাকি যা কবরবাসী, সারার কবরো আল্লাহ নূরর বাতি জ্বালাই দেও। আয় আল্লাহ, মাস্টার হাসান রাজা সাহেবর পরিবারো, আয় আল্লাহ, নূরর বাতি মৌলায় জ্বালাই দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, 2 নম্বরো 5000 গু টেকা আল্লাহ, কুন ভাইরে দিতে ভাই লইতায় জানিয়ার না। আয় আল্লাহ, 2 নম্বরো আরো 5000 গু টেকার আওয়াজখান আপনে মৌলায় মিলাই দেও। আমিন, আমিন, বিরাহমাতিকা ইয়া আরহামার রাহিমিন। আল্লাহুম্মা। আবুল হোসেন সাহেব, লাকড়ির কারবার। আবুল হোসেন সাহেব, লাল টুপিওয়ালা আমার ভাই। বড় এক কারবারি। মাসে মাসে ইগু তো দিতরা, আল্লার জিম্মার মাঝে রইতরা। অতা লাগি তো আল্লায় আপনার স্বাস্থ্য মাইস্থ্য বালা, সবসময় আল্লার জিম্মাত থাকইন। আইজ ইগু অইলো আমরার তুফা হিসাবে, হাদিয়া হিসাবে 5000 থাকউক, আচ্ছা। আলহামদুলিল্লাহ। ভাইর নাম কিতা? আবুল হোসেন। আবুল হোসেন ভাই, 5000 টেকা। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব আবুল হোসেন সাহেব, জনাব আবুল হোসেন সাহেব, 5000 টেকা, 5000 টেকা। মা নাই, না। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, আবুল হোসেন সাহেবরে কইতেউ আপনার বন্দা রাজি অইগেছইন, আল্লাহ। আয় আল্লাহ, তার আম্মা জান নাই। আয় আল্লাহ, যে মার আওয়াজ শুনলে দিল শান্তি অইযায়। আয় আল্লাহ, লাখ লাখ টেকা ইনকাম করলে মা ঘরো থাকলে বুঝা যায় 20 টেকা ইনকাম অইছে। আয় আল্লাহ, একবারে ইনকাম ব্যবসা না থাকলেও মা ঘরো থাকলে বুঝা যায় শান্তি। আয় আল্লাহ, তান আম্মা জানর কবরো, আয় আল্লাহ, নূরর বাতি জ্বালাই দেও। আয় আল্লাহ, তান আম্মা জানর কবর খান সাইয়্যিদে ফাতিমা রাদিয়াল্লাহু তাআলা আনহার কবরর লগে সম্পর্ক লাগাই দেও। আয় আল্লাহ, তান বাজান দুনিয়ার জমিনো আল্লাহ হায়াতে তৈবা দরাজ করো। আয় আল্লাহ, তান তন্দুরুস্তি সুস্থ সবল করিয়া দেও। আয় আল্লাহ, ই ভাইর পরিবারো নূরর বাতি জ্বালাই দেও। হায় কারবারর মধ্যে খয়রে বরকত নাজিল ফরমাও। আয় আল্লাহ, তান বালা এখান নসিব ফরমাও। আয় আল্লাহ, 3 নম্বর আরো 5000 গু টেকার আওয়াজ খান আপনে মওলায় মিলাইয়া দেও। 10,000 গুর আওয়াজ খান আপনে মওলায় মিলাইয়া দেও। আমিন, আমিন, বিরাহমাতিকা ইয়া আরহামার রাহিমিন। আমি আপনার বন্দুকমারা আর কুতুবুদ্দিন মৌলানার ফুয়া। অনুপস্থিত কাম করি আর আমি 500 টাকা আব্বার নামে, আব্বার রুহর উসিলায় নবীজির নামে 500 টাকা আমি দিমু। আমার আব্বার লাগি দোয়া করুন। আলহামদুলিল্লাহ। বহুত মায়ার মানুষ আছলাম আমরা। ই বিচারা আমরা মাটিজুড়ি বন্দুকমারা আরেক বাড়ি, কিতা নাম ভাই আপনার? আব্দুল মান্নান। আব্দুল মান্নান, তাইন 1000 টেকা দিবা। নারায়ে তাকবীর! নারায়ে তাকবীর! জওয়ান আব্দুল মান্নান সাহেব, জওয়ান মাননীয় আব্দুল মান্নান সাহেব, 1000 টেকা, 1000 টেকা। আব্দুল মান্নান সাহেব, আমার ভাই আল্লাহ বন্দুকমারার আরে, আয় আল্লাহ, 1000 টেকা দিলা, তান বাবা নাই, তান বাবার লগে আমার বড় সম্পর্ক আছলো আল্লাহ। আয় আল্লাহ, ই বন্দার কবর খান তারে জন্নতর বাগ বানাইয়া দিলাও। কবর খান তারে মওলা নূরর টুকরা বানাইয়া দেও। আয় আল্লাহ, চাইতে চাইতে নাই, আরেক দিন আইবো, আমরাও জমিনো আটতে আটতে আমরাও নাই। আয় আল্লাহ, আয় আল্লাহ, কুতুবুদ্দিন সাহেবর কবররে নূরর বাগ বানাইয়া দেও। আয় আল্লাহ, আরো 500 টেকা দিলা নবীজির দরজা বুলন্দির লাগি রে আল্লাহ। আয় আল্লাহ, নবীজির দরজা বুলন্দ করিয়া দেও। আয় আল্লাহ, বিশ্ব মুসলমান মুমিন আর মুমিনাত অকলরে মাফ করিয়া দেও। আয় আল্লাহ, 3 নম্বর আরো 5000 গু টেকার নাম খান মওলা লেখাইয়া দেও। আমিন, আমিন, বিরাহমাতিকা ইয়া আরহামার রাহিমিন। 10,000 টাকা তমিজ সালিম। তমিজ সালিম। আলহামদুলিল্লাহ। উকিলর বাপ। হ্যাঁ? উকিল। অ্যাডভোকেট উকিল সাহেবর বাপ। তৈমুর নেশা, কি নাম? তৈমুর আলী মাস্টার। তৈমুর আলী মাস্টার সাহেব, তৈমুর আলী মাস্টার সাহেব 10,000 টেকা। আলহামদুলিল্লাহ, কিতাব বুধবাই নবীজি বুধবার তশরিফ লইয়া আইছইন। নারায়ে তাকবীর। আবু হইছে না বড় করিয়া। নারায়ে তাকবীর। নারায়ে তাকবীর। জনাব মাননীয় মাস্টার তৈমুর আলী সাহেব। জনাব মাননীয় মাস্টার তৈমুর আলী সাহেব। জনাব মাননীয় মাস্টার তৈমুর আলী সাহেব। 10,000 টেকা। 10,000 টেকা। তৈমুর আলী মাস্টার সাহেব। 10,000 টেকা। আলহামদুলিল্লাহ, আমার তৈমুর আলী মাস্টার সাহেবর মা বাপ নাই না? বিয়ারাম। একলগে বিয়া অইছিল। হুজুর, একলগে বিয়া অইছিল। রংপুরর সৈদুর ভাই 2000 টেকা। রংপুরর সৈদুর ভাই, এইন 2000 টেকা দিবা। নারায়ে তাকবীর, নারায়ে তাকবীর। রংপুরর সৈদুর রহমান সাহেব, সৈদুর রহমান সাহেব, 2000 টেকা, 2000 টেকা। ইগুন আর কথা কামাই গেলে 10,000 দিতে। বাড়িতে বেজা নাই। সারা চাকরিয়ান। ওই নাম শাহরুল ইসলাম মাস্টার। নারায়ে তাকবীর। নারায়ে তাকবীর। জনাব মাননীয় শাহরুল ইসলাম মাস্টার সাহেব, শাহরুল ইসলাম মাস্টার সাহেব, 7000 টেকা, 7000 টেকা। শাহরুল ইসলাম মাস্টার সাহেব। আল্লাহুম্মা আমিন। বাসা টিলার সাবু মাস্টার সাহেব। অনো আইছইন নি তাইন? না রে বা, শরমর কুন্তা কথা নাই, তো আর দেখতাম তো চিনলাম অনে। আমার ভাই শাহাবুদ্দিন মাস্টার সাহেব খানো গতবার দেখলাম, ইবার চেহারা কেমন উজ্জ্বল অইলো, কারণ ওতে মউত এগু আছে না নি। কুন ভাই হকি বেটা উঠিয়া কইলো বুলে, "তুমার তো সময় আর বেশ বাকি নাই।" ইগু কইলে, "কিলা বুঝাইলা?" বুলে, "চেহারা এখন।" ও বাদে ইগিয়ে হকি বেটারে টেকা মনে 100 দিয়া কইছে, "ওই মাত খান তার মাতিস না।" আমার শাহাবুদ্দিন মাস্টার, শাহাবুদ্দিন নানি? তাইন 5000 টেকা দিবা, আলহামদুলিল্লাহ, আল্লাহ তান হায়াতে তৈয়বা দরাজ করিয়া দেউক্কা। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মাননীয় শাহাবুদ্দিন মাস্টার সাহেব, জনাব মাননীয় শাহাবুদ্দিন মাস্টার সাহেব, 5000 টেকা, 5000 টেকা। আলহামদুলিল্লাহ। এখন আপনার আর কে আছো 5000 টেকা দেনেওয়ালা? আমার মুসলমান। আমার ইয়ে অইলা গিয়া আমরা এমএলএর প্রতিনিধি বদরুজ্জামান, তাইন এমএলএ সাহেবে পাঠাইছইন। তান গত বছরর 10,000 বকেয়া আছিল। তাইন আর লগে নয়া 10,000 টেকা তাইন দিয়া দিছইন। টোটাল সর্বমোট 20,000 টেকা এমএলএ সাহেবে পাঠাইয়া দিছইন। আপনে থুড়া ইয়ে করিয়া। আপনাইনতর ই বিধায়ক এমএলএ সুজামুদ্দিন সাহেবে তাইন একজন ভাইরে পাঠাইছইন, গতবারই 10,000, আর ইবার আরো 10,000 দিয়া মোট 20,000 টেকা দিয়া পাঠাইছইন। আর তাইন আইতে পারছইন না, কোনো বিশেষ অসুবিধা থাকার কারণে আপনাইনতর লাগি দোয়া চাইছইন। তে আমরা ওগু তো খুশি, কওমি এক মাদ্রাসা যে গতবারই চান্দা, ইবারকু চান্দা ওগু তাইন দিলাইছইন। আল্লাহ তান সদকারে কবুল করুক, কউক্কা আল্লাহুম্মা আমিন। ইনশাআল্লাহ, তান কোনো মাত আছে নি? তাইন দোয়া লাগি চাইছইন, তে একটা দোয়া অই যাউক। আল্লাহুম্মা আমিন। জি। মাস্টার সাহেব বেয়ারাম। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. আয় আল্লাহ, যত ভাইয়াইন অকলে 10,000, 7,000, 5,000, 2,000, 3,000, ইয়া আল্লাহ দিলা, আর লগে আমরার এমএলএ সাহেব বিধায়ক অইয়া আপনার 20,000 টেকা দিলা। আয় আল্লাহ, কার মা বাপ আছইন না আছইন, আয় আল্লাহ, আপনার আতো সমঝাই দেওয়া অইছে, ইতা আপনে জানরায়। আয় আল্লাহ, যারার মাতা পিতা আপনার আতো সমঝাই দেওয়া, সদকার জরিয়ায় মায়া খান করো। আয় আল্লাহ, তান্দার কবর খানদারে আল্লাহ নূরর বাগ বানাই দেও। যানতানর মা বাপ দুনিয়া জমিনো ইনে হায়াতে আছইন, আয় আল্লাহ, তানতানর বেমার আজাররে শিফা করিয়া দেও। আয় আল্লাহ, আমরার বিধায়ক এমএলএ সাহেবর দিলর মকসুদ খানতা পরিপূর্ণ করি দিও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, কওমর সেবা যেন অয়, আপনে ওলা বানাইয়া দেও। আয় আল্লাহ, আমরা মুসলমান অকলরে আল্লাহ হেফাজতর লাগি ভালা ভালা নমিনি অকল দিয়া দেও, আয় আল্লাহ, ইনসাফি নমিনি অকল দিয়া দেও। আল্লাহ, নবীজির মুজাহিদ নমিনি অকল বানাইয়া দেও। আয় আল্লাহ, যেলা আবু তালিবে ফরমাইছলা, ইয়া রাসূলুল্লাহ, আপনার লাগি আমার জান কুরবান, আপনার লাগি আমার ব্লাড কুরবান, ওলা দিয়া দেও। আয় আল্লাহ, আরো 10,000 টেকা দেনেওয়ালা, 5,000 টেকা দেনেওয়ালা, আপনে মওলায় আওয়াজ খান মিলাইয়া দেও। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। আল্লাহুম্মা সাল্লি আলা মাছ ব্যবসায়ী কবির আহমদ সাহেব, থুড়া থাকলে ডাকা। মাছ ব্যবসায়ী কবির আহমদ সাহেব, বড় সুন্দর নাম। কবির আহমদ সাহেব মাছ ব্যবসায়ী, আপনে কুনবায় আছো? তো পিন্ডালর মধ্যে আছইন। আল্লাহ রব্বুল আলামিনর মায়ার নবীর বন্দা অকল, আল্লাহর মায়ার বন্দা অকল, নবীজির মায়ার উম্মত অকল। কে আছো? আপনার 5,000 টেকার মধ্যে নাম খান ধরাইতায়, 10,000 টেকার মধ্যে নাম ধরাইতায়। এমএলএ দিয়ে বদরুজ্জামান সাহেব টেকা 5,000 দিবা। কেন, তাইন আছইন? ও ভাই, আমরা তো দেখতাম আছে যাইতরা। এক সময় আপনার সারা সমাজো আপনার কাম লাগতে পারে। হ্যাঁ, দাঁড়াবো আপনে। আপনে টেকা 10,000 দিন, দেবো, আল্লায় দেবা ইনশাআল্লাহ। কিতা না? বদরুজ্জামান লস্কর তাইন 10,000 দিবা। আগে দি আল্লায় তানে দি কাম লই লই তো কউক্কা ইনশাআল্লাহ। বদরুজ্জামান লস্কর সাহেব, নারায়ে তাকবীর। আওয়াজ দেও, নারায়ে তাকবীর। নারায়ে তাকবীর। জনাব মাননীয় জনাব বদরুজ্জামান সাহেব, জনাব মাননীয় বদরুজ্জামান সাহেব, 10,000 টেকা, 10,000 টেকা, বদরুজ্জামান সাহেব, আলহামদুলিল্লাহ। আর কে আছো আমার ভাইয়াইন অকল, বদরুজ্জামান, যেলা একজন জওয়ান, ওলা আল্লায় তুমারে আমারে জওয়ান বানাইতা, ওলা 10,000 টেকা দেনেওয়ালা, আর কার কাছে ই তমন্না আছে, ফিকির আছে? আমার মুসলমান 5,000 টেকা দেনেওয়ালা কে আছো? জনমঙ্গল এমপি স্কুলের হেডমাস্টার। 10,000। 10,000। আমরা মেরুদণ্ড। 10,000। আতিকুর রহমান। আতিকুর রহমান বিএসি সাহেব 10,000। নারায়ে তাকবীর। ইতা নোয়াগাম মাদ্রাসার এক এক খুঁটি। বুঝছইন নি? জনাব মাননীয় আতিকুর রহমান বিএসি মাস্টার সাহেব। জনাব মাননীয় আতিকুর রহমান মাস্টার বিএসি সাহেব। 10,000 টেকা। আতিকুর রহমান বিএসি মাস্টার সাহেব, 10,000 টেকা, সদকায়ে জারিয়া। আমার মুসলমান, আমার জওয়ান অকল। ও গরিবে পান, আব্দুল করিম, চাউল এক ব্যাগ আর টেকা 1000 টেকা দিবা। ও ইটা আব্দুল করিম নি? আব্দুল করিম, পাগল। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মাননীয় আব্দুল করিম সাহেব, জনাব মাননীয় আব্দুল করিম সাহেব, এক ব্যাগ চাউল, এক বস্তা চাউল না নি? জি, এক বস্তা চাউল আর 1000 টেকা। 1000 টেকা। এমএলএ টেলিফোন করছেন, তাহলে। হ্যালো। ওয়ালাইকুম সালাম। আলহামদুলিল্লাহ, আমরা তো বেজান দোয়া করছি আপনার লাগি। আমরা এমএলএ সাহেব কইতরা, তাইন শারীরিক অবস্থা খারাপ থাকায় আইতে পারছইন না, আগে দিন ইনশাআল্লাহ সবসময় আইতে, শরীর খারাপ। আচ্ছা, ইনশাআল্লাহ, আসুন বাগান। আর আমার লগর ওয়াদা। আচ্ছা, আলহামদুলিল্লাহ। আচ্ছা, ওই ইনশাআল্লাহ, ওই। আসসালামু আলাইকুম। আমার এমএলএ সাহেব। সাইবুর বুলি 1000 দিয়া যাইতরা, পুরাই দেখো। আমার সাইবুর বুলি সেখানো। আমার পরিচিত মানুষ তো। খানো তাই। মায়ার মানুষ। সাইবুর বুলি সাহেব। সাইবুর বুলি সাহেব খানো। আপনে 1000 টেকা দিয়া যাইতরা। হ্যাঁ, কমসে কম 10,000 টেকা দেও ভাই। আল্লায় নাইত থাকি আছে বানাইলা। আমার সাইবুর পুলিশ সাহেব 1000 টেকা দেইন। আল্লাহ তাআলা আর এখনো আল্লাহ ঘরো বাতি জ্বালাইবা ইনশাআল্লাহ। আদম রাজা, মাশাআল্লাহ। আদম রাজা গরিব এক মানুষ, 500 টেকা লইয়া। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব আদম রাজা সাহেব, 1500 টেকা, 1500 টেকা। বড় এক মাছ ব্যবসায়ী আমার কবির, 2000 দিছে, আর বাকি কিতা দিতে পারবে, জিজ্ঞাসা করি। এটা তো আল্লাহ। না, না, 5000 দিতে হবে। আপনি কইন, আমি কই, এটা খানা খানি করি। আচ্ছা, আল্লাহ দিব পানির মাছ। দেখা 10,000 টাকা, 2 কেজি, 3 কেজি। এগুন তো রাখেন। মাসে মাসে 1000 করে। ওগুন লাগাইয়া তো। মাসে মাসে। ওগুন লাগাইয়া। প্রত্যেক মাসে। এটা না। কবির আহমদ মাস্টার সাহেব, 10,000। আলহামদুলিল্লাহ, মানুষ তো নবীজির উম্মত, দিল নরম। হ্যাঁ, কবির আহমদ মাছ ব্যবসায়ী 10,000। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে তাকবীর। জনাব কবির আহমদ সাহেব, বড় মাছ ব্যবসায়ী কবির আহমদ সাহেব, বড় মাছ ব্যবসায়ী কবির আহমদ সাহেব, 10,000 টেকা, 10,000 টেকা। আমরার যে আদম ডেলিগেট আগর যে সেক্রেটারি মারা গেছইন তো, তান তরফ থাকি তান ভাই 500 টেকা, 2000। তান ভাইর নাম কিতা? বাবা বেয়ারাম। ভাইর নাম? আমার ডেলিগেট ভাই। নাম কিতা না? আফতাবউদ্দিন। আফতাবউদ্দিন, নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব আফতাবউদ্দিন সাহেব, জনাব আফতাবউদ্দিন সাহেব, 5000 টেকা, 5000 টেকা। আল্লাহুম্মা আমিন, রব্বানা। আয় আল্লাহ, এই মাদ্রাসার সেক্রেটারি বড় কর্মী আছলা আতিকুর রহমানে আল্লাহ। আয় আল্লাহ, আপনার বন্দার কদমে কদমে এই মাদ্রাসার অক্ষরে অক্ষরে আল্লাহ মেহনত আছে রে দয়াল। আয় আল্লাহ, ডেলিগেট আতিকুর রহমান, আপনে মৌলা চিন্তা, আয় আল্লাহ, তান ভাইয়ে 5000 টেকা দিবা, আয় আল্লাহ। আয় আল্লাহ, ভাইর কবর খানতারে নূরর বাগ বানাইয়া দেও। আয় আল্লাহ, তান কবরো নূরর বাত্তি জ্বালাইয়া দেও। আয় আল্লাহ, আরেক ভাইয়ে 1500 টেকা দিছইন, বড় গরিব মানুষ, আয় আল্লাহ, ই ভাইর পরিবারর মধ্যে আপনে মওলায় রহমত নাজিল ফরমাও। আয় আল্লাহ, মাছ ব্যবসায়ী কবির আহমদ, ইয়া আল্লাহ, হালাল ব্যবসা আল্লাহ, হালাল মেহনত আল্লাহ, কারবারর মধ্যে আপনে তুয়া মায়ার নজর ডালো। আয় আল্লাহ, কারবারর মধ্যে তুয়া মায়ার নজর ডালো। আয় আল্লাহ, কবির আহমদ সাহেবরে আল্লাহ, আপনে লাখ লাখ কোটি কোটি টেকার মালিক বানাইলে আপনে মওলা নিয়ামতে কুনু কমি না অইতো নায়। আয় আল্লাহ, যত ভাইয়াইন অকলে 10,000, 10,000 দিলা, 5,000 দিলা, আল্লাহ, এরারে নিয়ামত দি ভরপুর করিয়া দেও। যত মাস্টার সাব অকলে দিলা আল্লাহ, এরার ঘরো খয়রে বরকত দিয়া দেও। ইতা মাস্টার সাবর ঘরো আল্লাহ নূরর বাত্তি জ্বালাই দেও। আমিন, আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। হাইলাকান্দি বাস স্ট্যান্ডর সাব্বির আহমদ বাবলু ভাই, কন্ট্রাক্টর, এখানো আইছইন, টেকা 5000, বাকি আরো 5000 দিবা নাই। আমার বাবলু ভাই, হ্যাঁ, জি। তো আমার যে কুটুম লাগা আছে। محمد، اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على সাব্বির আহমদ লস্কর সাব, আল্লাহ মিলাই দিছইন নি? ও, আমি কই দিছি। সাব্বির আহমদ সাব। মানুষ যাইতা না, আপনার যত সময় করণের পরে হুজুর আছেন। হুজুর আছে, ও আইছইন। কিতা নাম কইলাম আজ কন্ট্রাক্টর? সাব্বির আহমদ। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মাননীয় কন্ট্রাক্টর সাব্বির আহমদ সাহেব, জনাব মাননীয় কন্ট্রাক্টর সাব্বির আহমদ সাহেব, 20,000 টেকা, 20,000 টেকা। কন্ট্রাক্টর সাব্বির আহমদ সাহেব, আমরা মুসলমান ইতা ভাইয়াইন্তরে বড় বড় কন্ট্রাক্টর আল্লায় বানাইতা, আল্লায় বিপদ আপদ থাকিয়া দুশমন আতে হেফাজত করতা, দোয়া করো। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, সাব্বির আহমদ সাহেব, আয় আল্লাহ, ওলি অকলর খানদানো জন্ম। আয় আল্লাহ, আইয়ুব আলী সাহেব, আল্লাহ আমার নানা, সারিমুল হক সাহেব আমার নানা, আয় আল্লাহ, আয় আল্লাহ, ওলি অকলর খানদানো তান জন্ম। আয় আল্লাহ, তানে মকসুদর মধ্যে কামিয়াব করিয়া দেও। ই সদকার তুফাইলে আল্লাহ, কন্ট্রাক্টদারির মধ্যে আল্লাহ, hi fi contractor বানাই দিলে মসজিদ মাদ্রাসার ফায়দা অইবো, নবীজির দ্বীনর ইশাআত অইবো। নামি দামি গুণী বানাই দেও। সাব্বির আহমদ সাহেবর সদকারে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, আমার আতো যত গুনাহগার ভাইয়াইন অকলে দিছইন দে ভাই আল্লাহ, আয় আল্লাহ, সারারে দুনিয়ার জমিনো বেহেশতি বানাইয়া জমিন থাকি উঠাইও। এরারে আল্লাহ সূর্য চন্দ্র থাকি আরো দামি এবং গুণী বানাইয়া দিও। এরা প্রত্যেকর পরিবারো আল্লাহ রহমত নাজিল ফরমাও। আয় আল্লাহ, সারার পরিবারর মধ্যে খয়রে বরকত নাজিল ফরমাও। আমরারে ইমান ও হায়াত থাকার তৌফিক দেও। আয় আল্লাহ, সদকা দেনেওয়ালা ভাইয়াইন অকলরে নবীজি খাবে খাবাইয়া দেও। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার। ওয়া আখিরি দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। এখন ত্রিপুরা সাহেব আইছইন, তাইন আপনাইনতর সামনে খুব সুন্দর বয়ান কণ্ঠসুরে রাখবা, কণ্ঠসুরে বয়ান রাখবা। ছাত্র মুক্তির প্রেসিডেন্ট। ইটা কোনটা? আমার 20,000 টেকা লো, শুনুকা। আমার বন্ধুর ছেলে তো আপনার। আমার বন্ধুর ছেলে। না, এটা আমি তারা সিনিয়র। তার বাবা আমার বন্ধু আছলা। না, 10 এক 15 দিন, 15, 15 মানুষ হইছি না। 15, 15, 15 দাও। 15 দাও। আমার বন্ধুর নাম ছেলে, আমার বন্ধু দাও। এটা নাম। নজমুল ইসলাম, তান বাবার লগে আমার বন্ধু আলা, হুরু থাকতে তাইন তাইন আছলা। নারায়ে তাকবীর, নারায়ে তাকবীর। জওয়ান নজমুল ইসলাম সাহেব, জওয়ান নজমুল ইসলাম সাহেব, জওয়ান নজমুল ইসলাম সাহেব, 15,000 টেকা, 15,000 টেকা। নজমুল ইসলাম সাহেব, 15,000 টেকা। নজমুল ইসলাম সাহেব। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আয় আল্লাহ, নজমুল ইসলাম সাহেব কার ছেলে, আপনে সারা চিনরা আল্লাহ। আয় আল্লাহ, নজমুল ইসলাম সাহেবর বাবার লগে দীর্ঘদিন আছলাম রে বা আল্লাহ, কুনবায় পাইলে, বাজার হাটে মাদ্রাসায় পাইলে, আয় আল্লাহ, মেহমানদারি একজনে আরো জনরে করতাম। আজকে আল্লাহ ছেলে নবীজিয়ে ফরমাইছইন, বাবার লগে ঘুরনেওয়ালা কুনু মানুষ যুদি পাও, তারে মায়া করিও, গুয়াকে তুমার বাবারে মায়া করলায়। আয় আল্লাহ, নজমুল ইসলাম সাহেবে তান বাবার লগে ঘুরার কারণে 15,000 সদকা মাদ্রাসাত করিলাইলা, আয় আল্লাহ। এর তার খাতিরে আল্লাহ তান পিতার কবরখানতারে জন্নতর বাগ বানাইয়া দেও। তান পিতার কবরখানতারে মওলা নূর দি মনোহর করিয়া দেও। আয় আল্লাহ, নজমুল ইসলাম সাহেবর দিলর মধ্যে আল্লাহ নূরর বাত্তি জ্বালাইয়া দেও। আয় আল্লাহ, ইতা বাইচ্চাইন্তরে এক এক চেরাগ আমরার বানাইয়া দেও। আয় আল্লাহ, যেন দিনর দিনর ফায়দা অয় রে আল্লাহ। আয় আল্লাহ, ইমানর ছায়াত থাকার তৌফিক দেও। আমিন, আমিন, برحمتك يا أرحم الراحمين. সজু আহমদ নানি? ফজি আহমেদ, ফজি আহমেদ, ফজি আহমেদ, নারায়ে তাকবীর, নারায়ে তাকবীর। জওয়ান ফজি আহমদ সাহেব, জওয়ান ফজি আহমদ সাহেব, 3000 টেকা, 3000 টেকা। কর্মী, মাদ্রাসার এক কর্মী, বহুত সবসময় থাকেন। তার ভাইও থাকে, ভাইও থাকে, তাই না? অয়, অয়, অয়। ও, মঞ্জির। তাইনও আছে। তার বাড়ির চাকরি দুইটা। আমার মঞ্জির ভাই নি? ও, কত চাকরি আল্লাহ, ইটা তো 15,000 অইবো। আলিমুদ্দিন কইয়া একজনে 20 কেজি চাউল দিবা খাই। ভাই, এটা তো করে কি? এ, জহিরুদ্দিন লস্কর। কত করে কি মঞ্জির ভাই? কৃষক মন্ত্রী। আমি না আইলে কিলা দিবি? আমি আমার ঘরে তো আমার এই মুড়ির সারা অত বড় বড় খান্দা অইতো। মঞ্জির আলী ভাই, আপনার 15,000 টেকা দাও, 15,000। সেক্রেটারি সাহেবর মা, আম্মা জানে, তাইন 2500 টেকা দিছইন বিয়ারাম। নারায়ে তাকবীর, নারায়ে তাকবীর। ওই মাদ্রাসার সেক্রেটারি সাহেবর আম্মা জান, 2500 টেকা, 2500 টেকা। মাদ্রাসার সেক্রেটারি সাহেবর আম্মা জানে 2500 টেকা দিলাইছইন। আল্লাহ তান বেমার খান্তারে শিফা এনায়েত করুক, আল্লাহুম্মা আমিন। এখন দেখো, আলিমুদ্দিন সাহেব 20 কেজি চাউল। আলিমুদ্দিন সাহেব 20 কেজি আপনার চাউল, নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব আলিমুদ্দিন সাহেব, 20 কেজি চাউল। এখন মাতুলিয়া বেয়াদবি অইবো, ত্রিপুরার খান থাকি আগত ওয়াই জানি। ও মঞ্জির, কত কইছিলাম? মঞ্জির নি? তাইন কইছইন একবারে 5000, 5000। চায় চাকরি নাই বুলে। 5000, তান বাড়ি। তে 5000 দিলে, তা আল্লাহ করে করবো। ও নাই রে আল্লাহ তো বাসায়। চাকরি আইতো। 5000। মঞ্জির। তাইন 500। আচ্ছা, 1000 টাকা। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব মঞ্জুর আলী সাহেব, জনাব মঞ্জুর আলী সাহেব, 1000 টেকা, 1000 টেকা। রংপুরর জনাব আব্দুল মন্নান সাহেব, তাইন 5000 টেকা দিবা, নগদ 500 দিলাইছইন। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব আব্দুল মন্নান সাহেব, জনাব আব্দুল মন্নান সাহেব, 5000 টেকা, 5000 টেকা। আব্দুল মন্নান সাহেব, আয় আল্লাহ, তান সদকারে কবুল আর মঞ্জুর ফরমাও। আমার কৃষক ভাইর মা 1000 পাঠাইয়া দিছে। আমার কৃষক মূর্তি আম্মাজানে, কিতা নাম? জহিরুদ্দিন সাহেবর আম্মাজানে 1000 টেকা পাঠাইয়া দিছইন। নারায়ে তাকবীর, নারায়ে তাকবীর। জনাব জহিরুদ্দিন সাহেব, জনাব জহিরুদ্দিন সাহেব, ওনার মা 1000 টেকা। বেটি মানষে 500 আর হিলালুদ্দিনে 500 দিলে। একজন বেটি মানষে 500, হিলালুদ্দিনে 500। আল্লায় সদকারে কবুল করুক, আল্লাহুম্মা আমিন। ইনশাআল্লাহ, আমি আপনাদের দোয়া পাইলিছি। ইবার যে বালা দোয়া পাইছি, আমার মন ভরিয়া পাইছি, আমি খুশ। আর আমি আপনাদের লাগি দোয়া করমু। ওয়া আখিরি দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আলহামদুলিল্লাহ, আপনারার সামনে, অপারেটর সাহেব, উপর আওয়াজ কমায়। আপনারার সামনে আমরার দূরর অতিথি হযরত মাওলানা লুৎফুর রহমান সাহেব, তাইনও ইনশাআল্লাহ কিছু আলোচনা করার বাদে কালেকশন করবা। আপনারা কেউ যাইবা না। এরপরে আছইন হযরত মাওলানা আবু সঈদ সাহেব, তাইন আই গেছইন। আপনারা কেউ যাওয়াযাওয়ি করবা না। জড়িয়া বউক্কা ইনশাআল্লাহ ধৈর্য সহকারে। মাঝখানেদি হযরতে দোয়া করি লইতা, আমরার হুড়মুড়ু কাম একটু করতে লাগে। দক্ষিণ জোসনাবাদ তিমকা মসজিদ কমিটির পক্ষ থাকিয়া আমরার সেক্রেটারি সাহেব, প্রেসিডেন্ট সাহেব, তারার কর্মর উপরে সন্তুষ্ট অইয়া তারা আমার গামছা দিয়া বরণ করতা। সঙ্গে আমরার হেড আর কারি সালেহ আহমদ সাহেব ওসিলা, পরবর্তীতে ইনশাআল্লাহ হুজুররে দেওয়া অইবো। তো আমি সর্বপ্রথম মাদ্রাসার স্থায়ী প্রেসিডেন্ট, আমরার ওয়ার্ডর সভাপতি, তানে মালা দেবার লাগিয়া অনুরোধ, গামছা দেবার লাগিয়া অনুরোধ করিয়ার আমার মাস্টার ময়নুল হক সাহেব। আমি রহিম ভাই খানো, রহিম ভাই সাহেব, আমি সেক্রেটারি জনাব সিফাতুল ইসলাম সাহেব, ও আচ্ছা। আমি তানে গামছা দেওয়ার লাগি অনুরোধ করিয়ার নজমুল ইসলাম ভাই, নজমুল ইসলাম, নজমুল ইসলাম। আলহামদুলিল্লাহ। আমার হেড হুজুররে মালা দিয়া বরণ করার লাগি আমি জহিরুল ভাইরে কইয়ার আমার হেড হুজুররে মালা দিয়া বরণ করার। আমার মুফতি সাহেবরে কইয়ার যে আমরার কারি সালেহ আহমদ সাহেব ফজিলা খুলনা সমর্পিত মানুষ, ওই হিসাবে কারি সালেহ আহমদ সাহেবরে গামছা দিয়া বরণ করবে। হ্যাঁ, এই হুজুররে ইনশাআল্লাহ আনা ওর দেওয়া অইবো। আর হুজুরে দোয়া করবা, এরপরে জুড়িয়া আপনারা বই যাবা, হযরতে আলোচনা আরম্ভ করে দিবা। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে তাকবীর। আল্লাহু আকবার। জনাব মাননীয় শামসুদ্দিন মাস্টার হিন্দি সাহেব। জিন্দাবাদ। জনাব মাননীয় শামসুদ্দিন মাস্টার হিন্দি সাহেব। জিন্দাবাদ। 3000 টেকা। জিন্দাবাদ। 3000 টেকা। জিন্দাবাদ। নগদ আরো 2000 টেকা। اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. الهی غرق دریا گناہم، تمی دانی و خود ہستی گواہم۔ گناہ بے عدد را بار بستم، ہزار بار توبہ شکستم۔ ز در سگ نصرانی عاق که هست او بے گناہ و من گناہگار۔ ز مہجور برآمد جان عالم، ترحم یا نبی اللہ ترحم۔ আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, মাগরিবর থাকি লইয়া এখন পর্যন্ত যত ভাইয়াইন, যত মুরব্বি, যত জওয়ান অকল আল্লাহ আসলা, আয় আল্লাহ, সারারে আপনে চিনরা রে দয়াল। আয় আল্লাহ, আজকে মজলিসো আনে ওয়ালা, বসনে ওয়ালা, শুননে ওয়ালা, সদকা দেনে ওয়ালা, আয় আল্লাহ, সারার জিন্দেগি খানতারে নিষ্পাপ বানাইয়া দিলাও। আয় আল্লাহ, সারার জিন্দেগি নিষ্পাপ বানাই দিলাইলে আপনে মওলার নিয়ামতে তো কুনু কমি না অইতো নায়। আয় আল্লাহ, সব ভাইয়াইন অকলরে আল্লাহ, জাকিরিন অকলর মধ্যে আপনে মওলায় শুমার করিয়া লইলাও। আয় আল্লাহ, সারা ভাইয়াইন অকলরে আল্লাহ ইমানওয়ালা বানাই দেও, ইমানর ফিকির দিলর মধ্যে আল্লাহ আপনে মওলায় ডালিয়া দেও। আয় আল্লাহ, আইজকার মজলিসো যে পরিমাণ সদকা দিলা, আয় আল্লাহ, প্রত্যেকর মাল আসবাব ইজ্জত সম্মানরে বাড়াইয়া দেও। আল্লাহ, এই মাদ্রাসার মধ্যে নবীজির আগমনী ফিট করিয়া দেও। আয় আল্লাহ, যতদিন দুনিয়া জমিনো রাখবায়, আমরারে ইমানর ছায়ার তলে রাখিও। আয় আল্লাহ, আমরা যদি রাস্তা ক্রস করিলাই, আয় আল্লাহ, যে রাস্তায় গেলে জাহান্নাম, এই রাস্তা থাকি আপনে মওলায় ঘুরাইও। যে রাস্তায় গেলে বিপদ, এই রাস্তা থাকি আপনে মওলায় ঘুরাইও। আয় আল্লাহ, যে রাস্তা অবলম্বন করলে আপনারে পাওয়া যায়, নিয়ামত পাওয়া যায়, আমরার জিন্দেগির ভালাই পাওয়া যায়, অউ রাস্তার মধ্যে আপনে মওলায় আমরারে রাখিও। আয় আল্লাহ, ইমানর উপরে সাবিত কদম রাখিও, মউতর আগে আগে আল্লাহ গুনাহ থাকি নিষ্পাপ বানাইয়া দিও। আল্লাহ, অনেক দূর থাকি অনেক ভাইয়াইন অকল আইছইন আইজকু জলসা। আয় আল্লাহ, সারার ভালাইখান নসিব ফরমাও। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। আলহামদুলিল্লাহ।